হাই গাইজ, হোৱাটছ আপ, কি খবৰ সকলোৰে? আশা কৰিছোঁ আপোনালোক বহুত বহুত ভালে আছে। ৱেলকাম বেক টু মাই ইউটিউব চেনেল। চ' গাইজ, আজি হ'ল 1st April। তো 1st April আগতে কি হৈছিলে, আপোনালোকৰ কিবা কিবি হৈছিলে, তো কি হয় আজি দিনটোত? মানে কৈছোঁ, আগতে যেতিয়া স্কুল যাওঁ, এইটো দিনত স্কুল যাওঁতে মানে মোক লগৰকেইটাই ক'ব, ঐ সৌৰভ, তোৰ পিঠিত কিবা এটা লাগি আছে। সিহঁতি কয় এপ্ৰিল ফুল। তো তেনেকৈ ষ্টাৰ্ট হৈছিল মানে মোৰ এই এপ্ৰিল ফুলৰ দিনকেইটা। মই ওলাই যাম, কেইটামান বস্তু আনিম কিবা কিবি এপ্ৰিল ফুল বনাবলৈ। তো আজি ভিডিঅ'টো বহুত বেছি ইণ্টাৰেষ্টিং হ'ব, আপোনালোকে একদম এনজয় কৰিব ধুনীয়াকৈ ভিডিঅ'টো। তো আহক ভিডিঅ'টো আৰম্ভ কৰোঁ ধুনীয়াকৈ। এতিয়া বৰ্তমান আমি বিচাৰিছোঁ জেঠি। চাওক মানে কেনেকুৱা দিন আহিছে, মানে জেঠি বিচাৰিছোঁ। তো জেঠি এতিয়া কিনিব পাৰিনে তাকে চাওঁ। ছোটা সা যো ইনসেক্ট জেসা কুছ এখানে লৈ লও নেকি? ও গাইস, পালো এ বে মুড়ে ভয় লাগি যাবে দেখি। এটো শোনা, হাতত ধৰি কি মানে, এটো এটো মকৰাটো মজা লাগিছে রে। এটো ঘৰ ধৰিলে মৰিম বে। এ দেখি হাৰ্ট এটা গালো স্যার। এটো পালো, এটো পালো এটা। এন্ড দিস গাইজ হৈ গ'ল ধুনীয়াকৈ, একদম বেয়া ভয় খোৱা মাজি, মানে মই পুৰা ৰেডি হৈছোঁ। চ' গাইজ, আমি ধুনীয়াকৈ জেমিং কৰি আছোঁ। তাই অলপ আগতে আহিলে, শ্বুটিং টুটিং শেষ হ'ল। মই শিকিছোঁ কি কৰিছিলে, তাইক মই গীতা শিকাইছোঁ। কি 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 কৰ গীতা কোৱা, কি কৰ? ষ্ট্ৰিং গীতাই গাইছিলোঁ। অঁ, কি কি আছিলে? ই, তাৰপিছত কি আছিলে? এ, এ এ পিছত কি? এ পিছত এফ। হ্যাঁ, এটা মাজৰটো কি আছিলে? কোনটো? বেয়া মন আছে, তুমি যত গান গাই আছো আৰু মই গীটাৰ বজাই আছো। দামী হয়, আপোনালোকে জানে, আপোনালোকে যিহেতু চাই আছিলে ব্লগটো, তো বহুত বেছি দামী হয় সঁচাকে বস্তুটো। চকুত মুদা, কিবা এটা দিছো। একো নহয়, ক'ত গ'ল? কোৱা না, প্লিজ গো টু হেল, জাষ্ট গো টু হেল হৈ গৈছে, কোৱা না।
আজি কি তারিখ দুই তারিখে নহয় এবোৰ এবোৰ নকৰিবা আজি কি তাৰিখ সৰি সৰি লাগে তুমি বুজি পোৱা নাই নকৰিবা তুমি বুজিছো এই ইৰিটেট নকৰিবা এটা যোৱা ৰোবানা প্লিজ ৰোবানা প্লিজ বাই বাই টাটা গুড বাই গয়া মাইছে হ আজি ইছ এপ্ৰিল ফুল বনাইছো মই সৱে ফার্স্ট এপ্ৰিল ফুল বনাইছো এপ্ৰিল ফুল এপ্ৰিল ফুল এপ্ৰিল ফুল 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 এপ্ৰিল ফুল মানে কি ফুল তো এটা গোলাপ ফুল দে এপ্ৰিল ফুল এ ফালতু কই না থাকিবা ও এনি টাইম গোয়া থাকি দিয়া না সারা প্লিজ সরি সরি মই মাংখ বনাই দিছো তোমাক লোকে লোকে চিকেন বনাইছো লোকে চিকেন ফুল কম কি এপ্ৰিল ফুল এপ্ৰিল ফুল বেয়া পিটিন নে মোৰ ওপৰত উল্টা দিছে আকৌ কি এপ্ৰিল ফুল জানে মন হসাকে বাইছ বলি বা ওই মই কইছ মই মই কইছ ওই মই কইছ কেনে মই রুক ওই প্লিজ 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 ওই কি কইছ তুমি কি কইছ মই ডান্স করি প্লিজ ইয়াতে তো মই ডায়লগ আছে জুনে জুনে কাছর ঘর মানে জুনে আয়নার ঘর থাকে কি বেলেগর ঘরত কি কেও পাথর মারিব না লাগে কি তুমি রাইনা ঘর থেকে কি তুমি সঁচাকে ধৰি আনিব পাৰা মোৰ ডাউট লাগিছিল হ'ব গৈ মই এনে মকৰা চকৰা ভাঙো মই এনেকে মকৰা ধৰি পাইছো আৰু এনেকে মাৰিও পাইছো মই হত্যা হত্যাক বাদী কিন্তু এইটো কি হ'ল সকলোটো বন্ধ কৰি দিছা নহয় এখানে মই কিবা কুমল কুমল লাগিলে এইটো এখানে ভয় লাগিলে কালি এইটো ছেটত লৈ যাম আৰু সবকে বহুত ফালে দিম ভিডিঅ' বনাম দেই গাইজ এইটো কালি মই ভিডিঅ' বনাম সবকে বেয়া ভাল বেয়া য'ত ত'ত প্লেটত থৈ দিবা খানা লাঞ্চ ব্ৰেকত খানা ওপৰ ওপৰত থৈ দিবা ৰাতিপুৱা মই নিচিমাক এপ্ৰিল ফুল বনাইছো তাৰপিছত জিতেশক বনালো নিচিমাৰ কল আহিছে এতিয়া ষ্টাৰ্ট দিওঁ হ্যাঁ নিশিমা হ্যালো হ্যালো হ্যাঁ ক্যা কর রহে হো এসে হি বেঠি হুঁ ক্যা করুঁগি সুনো না তোমারা ঘর কহাঁ পে মণিপুর কে কোন সে প্লেস মে ইম্ফাল মে এক্সাক্ট লোকেশন বতাও না ক্যা করনা হে তুমে আরে মে মণিপুর যা রহা হুঁ এক কাম হে মেরা ফিফথ কো হ্যাঁ আরে ইসিলিয়ে পুছ রহা হুঁ হ্যাঁ ফিফথ কো পর ও বতাও তো লোকেশন এক্সাক্ট हां लोकेशन बताओ हां कैसे बताऊं मैं इंफाल में हूं मतलब एयरपोर्ट से मेरे घर 30 मिनट ऐसे ही लगता है बहुत पास में हां मेरा भी वहां पे एयरपोर्ट से ऐसे ही 20 40 मिनट ऐसे ही बोला उसने जहां पे वहां पे जगह जहां पे शूटिंग लोकेशन है है का वो तुम मेरे को नाम बताओ मैं बता नाम तो पता नहीं नियर बाय एयरपोर्ट बोला उसने एयरपोर्ट से हां वहां पे पास में कुछ पार्क वर्क है क्या कुछ पार्क हाँ कुछ पार्क के नाम नाम बोला था वहाँ पे पार्क में शूट पता नहीं कुछ पार्क है कुछ अच्छा वाला है बड़ा वाला पार्क पार्क तो बहुत सारे तुम अगर मेरे को नाम बताएगा तो मुझे पता चल जाएगा कि वो मतलब कुछ वाटरफॉल जैसा है क्या पार्क में वाटरफॉल हाँ अच्छा हाँ पता है पता है लाइन मेरा मतलब वो थोड़ा दूर है हाँ पता है हाँ वहाँ पे शूटिंग है आ जाना तुम आ रहे हो सिक्स में फिफ्थ फिफ्थ को आ रहा हूँ
5 तारीख को हाँ. मैं सोच रही हूँ कि मैं कैसे मतलब किसके साथ कैसे अरेंज करूँ. क्या तुम्हारे घर के पास तुम नहीं आ सकती क्या? नहीं आ सकती हूँ. मेरे ब्रदर कब आ रहा है? गाड़ी में आऊंगी ना. मैं कभी गाड़ी चलाने आता तो है नहीं. क्या मुझे गाड़ी आता तो है? क्यों नहीं आता? मुझे आता है ना. तुम्हें आता है पर मेरे पास गाड़ी थोड़ी. तुम्हें गाड़ी चलाने दूंगी. तुम एक काम करना, एयरपोर्ट आ जाना मुझे लेने के लिए. वाह यही काम बाकी है अब मेरे लाइफ में. हाँ सच में जरा 10 दिन का प्लान है पूरा. एक वाटर पार्क बोला था, एक माउंटेन का प्लेस बोला था उसने. ऐसे बहुत स्पॉट्स है, बहुत सारा है. माउंटेन तो बहुत सारा है. हाँ वही तो. आज आज कौन सा तारीख है वैसे? आज 1 तारीख है. 4 दिन के अंदर आ रहे हो तो. हाँ 1 अप्रैल है ना. 1 अप्रैल को क्या होता है? एप्पल फूल बना रहा था साला. हाँ वीडियो रिकॉर्ड हो रहा है निशिमा. तुम ब्लॉग पे लाइव हो अभी. कुछ बोल लो. गाइस शी इज वेरी सेल्फिश. वो घर पे भी नहीं रखेगा मुझे ऐसे बोल रहा है. अरे वेरी वेरी बैड. और इतिया गाइस नेक्स्ट जितेश को बनाने की चेष्टा करो. निशिमा तो हो गई. नेक्स्ट जितेश. टिकट्स कब करोगे बोलो? आ दो टिकट्स देखो कितना पड़ रहा है. चलो मैं टिकट मुंबई में. निशिमा की शादी होगी अभी बहुत जल्दी. शादी में शादी में बुलाना हमें. हम लोग जाएंगे. बुलाऊंगी. हाँ तुम एक काम करो ना, shaadi.com में डाल दो ना अपना प्रोफाइल निशिमा. बकवास मत करो, तुम जाके लगाओ तो. जितेश का तो हो ही गया. जितेश ने देख लिया अलग लड़की सीखी. मैं तो शादी नहीं करूँगा. सब बोलते क्या शादी. तुम शादी करोगे ही नहीं क्या? नहीं करना. घूमना है यार पूरा दुनिया. दुनिया घूम रहा है. दुनिया घूमना है. नॉर्थ ईस्ट ही नहीं घूमा अभी तक. दुनिया घूमना है. अरे साल मैंने साउथ घूमा पूरा समझा. एप्पल फोन मजाक कर रहे थे. मजाक नहीं कर रहा हूँ. नहीं आ रहे. हम बहुत बिजी है अभी. ডুপ্লিকেট দেখিছে আৰু কেইদিনমানৰ পিছত মই অৰিজিনেল পুকুৰ আনি পেলাই মই ভয় খাম. কণ্টেণ্ট আহি আছে তাৰ কাৰণে প্লিজ ডু ষ্টে কানেক্টেড. এইটো মই কৰিম. এইবোৰ যে নকৰিবা দেই. মই একদম ভাল নাপাওঁ. মই মই কিয় নকৰো? বিকজ তাৰ পেনিক এটেক আহিব বুলি নকৰো. কাৰণ মই লিভিং থিংছক মাৰা মাৰাটো মই একদম সহ্য কৰিব নোৱাৰো. সেইটো কাৰণে মই সেইবোৰ বস্তু প্ৰিফাৰ নকৰোঁ. সেইকাৰণে ইনচেক্ট চিনচেক্ট মাৰিব নালাগে. চিকেন হ'লে ঠিকছে খাই নগৰি টুচি টুচি চিকেন বনাইছো বোলে এতিয়া. তাৰ লিভিং থিংছক মাৰাটো প্ৰিফাৰ নকৰোঁ. এনে আৰু ৰাখা ফোন. বাই গাইজ. চি ইউ ইন মাই নেক্সট ভিডিঅ'. বাই বাই বাই. উগলি কৰা.